牛戇妹週紀簿，愛講麼个呢？牛戇妹放暑假，這下𠊎放暑假了。阿姆逐朝晨七早八早，就會來吾間肚喊𠊎䟘床。佢打𠊎个屎朏講：「日頭曬屎朏了，好䟘了。」今晡日𠊎乜係分阿姆喊𠊎䟘床。𠊎䟘起來，洗好面，食好朝，𠊎坐在禾埕該位發啄目。阿姆看著𠊎無睡好覺，愛𠊎摎吾个被骨、枕頭拿出來曬曬啊。阿姆講：「這天時被骨、枕頭無曬燥來，會生菇。」被骨曬等了，阿姆拿出恁多細細粒个細布包仔。阿姆講：「教你搞打四仔。」佢緊搞緊唸：頭放雞，二放鴨，三分開，四做下，五搭肩，六攬胸，七牽手，八摸被，九摸耳，10來送分你。𠊎看著眼金金仔盡拍手講：「咦，仰恁慶呢？這係麼个？」阿姆講：「𠊎像你恁大，就當會搞這个。」𠊎自家在該位乜搞到歡喜樂天。承蒙你聽𠊎講下，愛記得打開細鈴啷仔，訂閱、按讚、分享哦！